เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุข สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี่คือกระชายดำ หรือหลายจังหวัดก็เอิ้นแตกต่างกันไปนะพี่น้องเนาะ จะเล่าสู่ฟังว่าสรรพคุณทางยาเพิ่นมีหยังพี่น้อง มาดูด้วยกัน กระชายดำเวลาผ่าออกมาแล้วจะออกสีม่วงๆ เละๆ แบบนี้เด้อพี่น้องเด้อ อันนี้คือหัวของเพิ่นพี่น้อง ผมสั่งมาปลูกไว้ปลูกเดือนหน้า สรรพคุณทางยา ใส่ส่วนหัวของเพิ่นนี่ละ เอาไปต้มอยู่ต้มกินหรือตากแห้งดองเหล้าหรือจะดองสดก็ได้ จะช่วยบำรุงกำลัง ช่วยเสริมสร้างสมรรถภาพท่านหญิง ท่านชาย ให้กลับคืนมาแข็งแรง ช่วยเสริมสร้างฮอร์โมนให้ดีขึ้นเด้อ สำหรับท่านใดที่ฮอร์โมนเพศหญิงเพศชายหย่อนยาน ลองหาเอาไปต้มกินลองเบิ่งเด้อพี่น้องเด้อ หรือท่านจะตากแห้งบด เอาไปผสมน้ำผึ้งทำลูกกลอนกินก็ได้เด้อ หรือจะดองเหล้าก็ได้ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกหอบ พวกหืดได้อย่างดีเด้อพี่น้องเด้อ เด้อ ไผเป็นหอบเป็นหืดเด้อพี่น้องเด้อ ลองเอากระชายดำนี่แหละไปต้มอยู่ต้มกินลองเบิ่งพี่น้อง เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกภูมิแพ้เด้อ ไผเป็นภูมิแพ้ จามปิดๆ ปาดๆ ลองต้มกินเบิ่งพี่น้อง หรือปวดท้องเป็นบิด ปวดท้องอย่างรุนแรงแต่ถ่ายไม่ออก เพิ่นจะไปฆ่าเชื้อฆ่าแบคทีเรียในลำไส้เฮาเด้อพี่น้องเด้อ แผลในกระเพาะ กรดไหลย้อน แก้ตกขาว มดลูกของสตรีหย่อนยานเด้อ ลองหาต้มกินเบิ่งพี่น้อง เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกอัมพฤกษ์อัมพาต ป้องกันเส้นโลหิตฝอยแตกอุดตัน หรือเส้นโลหิตฝอยแตกแล้วก็กินได้เด้อพี่น้องเด้อ ล้างไขมันในเส้นเลือด ทำให้เลือดหมุนเวียนได้อย่างดี ถ้าใครเป็นอัมพฤกษ์อัมพาต ลองหาต้มกินลองเบิ่งเด้อพี่น้องเด้อ เพิ่นยังสามารถช่วยไปบำรุงประสาท บำรุงสมอง ป้องกันหลอดเลือดหัวใจอุดตันเด้อพี่น้องเด้อ กินกระชายดำแล้วจะทำให้เลือดหมุนเวียนได้ดี ถ้าเลือดหมุนเวียนได้ดี ร่างกายก็แข็งแรง ร่างกายก็สมบูรณ์ สมรรถภาพท่านหญิงท่านชายที่หย่อนยานน่ะก็จะกลับคืนมา เฮ็ดการเฮ็ดงานได้ดังเดิม มีเรี่ยวมีแรงสู้การสู้งานดังเดิมเด้อ นี่คือสมุนไพรกระชายดำ หรือว่านจังงัง หรือว่านพญานกยูงเด้อพี่น้องเด้อ